도착해서 이제 텐트 피칭해야 되는데 제가 우비를 안 갖고 왔어요. 그래가지고 어떻게 해야 될지 모르겠어요. 우산 쓰고 한번 일단 피칭 해볼게요. 됐다.
엉덩이가 완전 다 젖었어요, 지금. 이거 완전 축축해서 앉을 수가 없어요, 저기. 날려야 될 것 같아, 난로. 이제 따뜻하게 등 이렇게 말리고 있습니다. 너무 점점 따뜻해지고 있어요. 아니, 저는 비가 올 줄 모르고, 진짜로 우비도 안 챙겨왔었거든요. 정말, 날씨가 왜 이렇게 어두컴컴하지? 이렇게만 생각했는데, 비가 올 줄이야. 그래서 옷이 다 젖은 거예요. 엉덩이랑 등이랑. 그래서 좀 너무 춥더라고요. 근데 다행히 이 전기 히터를 갖고 와서 지금 계속 말리면서 따뜻하게 하고 있습니다. 이거 안 갖고 왔으면 감기 걸렸을 것 같아요. 추워서. 너무 다행입니다. 아니, 오늘 막 머리 뿌리 염색도 하고 머리 막 드라이도 하고 왔는데 머리가 난리가 났어요. 네, 망했어요. 그래도 비가 와서 좋네요. 비가 그래도 이제 그치려고 하는 것 같아요. 더 이상 오진 않습니다. 아까 텐트 칠 때 와가지고 조금 고생했네요. 따뜻해요, 진짜. 되게 고민되잖아요. 이 시기에 난로를 갖고 가야 되나 말아야 되나 다 고민하시지 않나요? 저는 딱 이 시기에는 반사식 난로가 좀 약간 두고 가기 그런데 할 때는 딱 이 전기 히터가 딱인 것 같아요. 정말 이거는 잘 샀다고 생각하는 것 중에 아이템입니다. 이 전기 히터는 또 캠핑장에서 사용할 수 있는 그런 전력이라서 부담 없이 사용합니다. 쪼꼬는 저기 있어요. 이 강아지 시트를 좋아해요, 쪼꼬가. 그래서 여기 들어가 있으면 편안하게 잘 있어요. 아까는 계속 안아달라는 거예요. 근데 여기 들어가니까 자려고 하네. 자, 쪼꼬야. 요즘에는 맨날 나갈 때마다 비가 오는 것 같아요. 여기는 정말 되게 맑은 날, 햇빛 쨍한 날 오면 진짜 숲이 이쁘거든요. 또 저쪽에는 되게 호수가 있어서 정말 막 햇빛에 비치면 반짝반짝반짝거리면서 진짜 이쁜데, 이번엔 비가 와서 촬영 못 하겠네요. 그 촬영은. 그래도 뭐 너무 운치 있고 좋습니다. 비 와서 숲이.
우쭈쭈쭈쭈. 조금 밥 먹어야 되는데? 조금 밥 먹어야 되는데? 따뜻하다. 너무 좋구나, 이 따뜻함이. 여기는 또 옆에 계곡이 있어서 계곡 물소리도 들려서 좋고. 저는 캠핑 한지 한 3년 넘었거든요. 근데 아직까지도 너무 좋습니다. 캠핑이 너무 좋아요. 유튜브는 이거를 하게 된 이유는 쪼꼬랑 같이 캠핑을 다니면서 뭔가 쪼꼬를 남기고 싶었어요, 영상에. 그래서 언제든지 볼 수 있게 그렇게 쪼꼬랑 추억 남기기 하려고 다시 유튜브를 시작했습니다. 자. 모기 장치를 잘했죠.
신났어. 저거 고구마